ยังบ่ทันได้เซาไห้อยู่ติเดี๋ยวนี้ คุยกับไผ คุยกับแม่ค่ะ แม่โทรมาติ ล่าสุด อาอาย สกุณพร ซึ่งเป็นเอื้อยใหญ่ได้มาแชร์คลิปน้องเหมย น้องใหม่ไต่ดาว มีความฝันอยากเป็นหมอลำคือเอื้อยอาอาย เข้ามากราบบอสนก พงศกร สังกัดอลังการโชว์ นอนฮ้องไห้ บ่เป็นอันกิน บ่เป็นอันนอน คิดฮอดบ้าน อาอายมาแชร์โพสต์นี้พร้อมเขียนแคปชั่นว่า สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับวงน้องใหม่อลังการโชว์ เกี่ยวกับศิลปินหน้าใหม่ ซึ่งหาก็เข้าวงการมาประมาณ 2-3 วันนี้ น่าจะได้รับความเมตตากรุณาจากบอสนกเนาะ ที่ดึงเข้ามา เด็กน้อยอายุเพียงแต่ 9 ปี มื้อวานมื้อก่อนนี่เห็นถือดอกไม้มากราบขอเพิ่งบุญบารมีบอสนก พงศกร อยู่ทั้งรถบ้าน ท่านผู้ชม FC แฟนคลับ แล้วก็ได้ขึ้นทำการแสดงร่วมเฟรมเดียวกันกับเอื้อยอาอาย แต่บ่คิดบ่ฝันว่ามันจะมีคลิปหนึ่งหลังจากมาอยู่วงหมอลำเพียงแต่คืนเดียว เห็นคลิปที่น้องเหมยนอนฮ้องไห้ โทรลมกับแม่อยู่ทางบ้าน ไห้ ไห้ ซึ่งมันเป็นภาพบรรยากาศที่คันผู้ใดเคยผ่านจุดนี้มา คนนั้นก็จะฮู้สึกดี โดยเฉพาะคืออาอาย สกุณพร ถึงแม้นว่าน้องอายุ 13 ปี ถึงแม้นว่าน้องผ่านมา 2-3 ปี แต่ทุกมื้อนี้อาอายก็ยังอยู่ในวัยเด็กคือกัน แต่ว่าอาอายจิตใจเข้มแข็ง แต่ก่อนอาอายจะมาถึงจุดนี้ได้ อาอายก็ผ่านจุดนั้นมาคือกัน ฮ้องไห้เช่นเดียวกัน พงลำเพลินเห็นแล้วก็ตั้งกล้อง ปลอบใจ เอามาเป็นลูกเป็นเต้าอยู่ในวงการหมอลำ อาอายเห็นแล้วก็บ่เลือนผ่าน ท่านผู้ชม เห็นเพิ่นอยู่บนเวทียิ้มแย้มแจ่มใส ยิ้มหัวเว้านัวหัวม่วน แต่พวกเจ้าฮู้บ่ เลิกๆ ภายในน่ะ วิดหลังกล้องไป น้ำตาไหลเกือบทุกคนที่เข้ามาอยู่วงหมอลำใหม่ แม้กระทั่งคนอายุ 16-17 ปีน่ะ ก็คือกันคิดฮอดบ้าน แล้วภาษาอีหยังเด็กน้อยอายุเพียงแต่ 9 ปี อาอายเข้ามาอยู่ในวงเสียงวิหคนี่อายุ 10 ปีแม่นบ่ แต่ว่าน้องเหมยนี่เข้ามาอยู่ในวงอายุ 9 ปีเท่านั้น ซึ่งอาอายออกมาเคลื่อนไหวครั้งนี้นี่ก็คือเป็นการเปิดโอกาส บางคนก็ย้าน โอ้ย อาอายเอ้ย สิไปเว้าเฮ็ดหยังวะ เขาสิเอาน้องอันนี้มาสนับสนุนน้องอันนี้โด่งดังเปรี้ยงปัง จักหน่อยความโด่งความดังอาอายสิหลุดลงแหละ บางคนคิดแบบนี้ได้ แต่อาอายบ่ได้คิดแบบนี้ คืออาอายเลยจุดนั้นไปแล้ว อาอายคือบอสแห่งวงอลังการโชว์ คือบอสแห่งวงเสียงวิหค บอสน้อย จะปั้นผู้ใดขึ้นมาโด่งดังก็บ่มีไผเทียบบอสน้อยอาอายได้ ซึ่งอาอายก็เปิดโอกาส ในเมื่อพ่อกับย่านุตัดสินใจเอาคนนี้มาแล้ว ครอบครัวก็น่าจะทุกข์ยากขาดเขินนั่นแหละ จึงระหกระเหินในวัยเพียงแต่ 9 ปี มาหาเงินหาคำส่งครอบครัว อาอายก็บ่รอช้า ชวนเอาทันที ขึ้นเวทีร่วมกัน ได้ถ่ายรูปร่วมกัน แชร์โพสต์นี้แล้วพร้อมเขียนแคปชั่นว่า อดเอาเด้อ น้องสาวเอื้อย ว่าซั่น จักหน่อยน้องก็เก่ง อาอายเว้าแบบนี้นี่บ่ผิด เพราะอาอายผ่านจุดนั้นมาหมดแล้ว ท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วก็รู้สึกมีความนับถือในโตอาอาย อาอายก็เพียงแต่อายุ 13 ปี แต่มองเห็นจุดนั้น ยื่นมือเข้ามาช่วยเหลือ และคนที่จะมาเคียงคู่ให้กำลังใจน้องเหมยได้ที่สุดก็คือคนอายุน้อยรุ่นราวคราวเดียวกันกับน้อง คันสิให้ระดับบอสนุบอสนกมาสั่งมาสอนมาโอ้มาลมก็ยังบ่อุ่นใจใด มันอายุต่างกัน คันถ้าอาอายมาอยู่นำ มีโอกาสได้มาขึ้นเวทีนำกัน เดี๋ยวน้องก็จะค่อยพัฒนาขึ้นไป จิตใจน้องก็จะค่อยเข้มแข็งไป เพราะว่าคนรุ่นราวคราวเดียวเขาก็ยังอยู่รอด โตก็ต้องอยู่รอด มันเป็นลักษณะแบบนี้นะ FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน แน่นอน ไผเป็น FC อลังการโชว์ FC น้องอาอาย ต้องน้ำตาไหล 100 เปอร์เซ็นต์ ยังบ่ทันได้เซาไห้อยู่ติเดี๋ยวนี้ คุยกับไผ คุยกับแม่ค่ะ แม่โทรมาติ เดี๋ยวน้องเหมยก็ได้กลับแล้ว เหมยมาหาเงิน บอกแม่ตั๊ว เดี๋ยวสงกรานต์พ่อผมมาพากลับ โอเคบ่ หิวบ่ หิวข้าวบ่ บ่ไห้ดอก สิไห้เฮ็ดหยัง มาหาเงินแหม มาหาเงินซื่อๆ เดี๋ยวก็ได้กลับบ้านแล้ว เดี๋ยวให้แม่ต่ายไปส่ง พ่อก็เคยเป็นแบบนี้ล่ะ ยามห่างบ้านน่ะ คิดฮอดบ้านจังซี้ล่ะ บ่ต้องไห้ เดี๋ยวก็ได้กลับแล้ว โอเคไหม เดี๋ยวมื้อแลงสิพาไปขึ้นเวทีแล้ว เห็นบ่ทุกคน ข้อยเบิ่งแล้ว เด็กคนนี้มีโอกาสที่จะโด่งจะดังเปรี้ยงปังคือเอื้อยอาอายแน่นอน เพราะเบื้องหลังการใช้ชีวิตของเด็กคนนี้บ่ธรรมดา มีเบื้องหลังที่น่าสงสาร ต้องได้ระหกระเหินหาเงินหาคำ ต้องมาเดินสายกับหมอลำ คนเฮาน่ะอายุส่ำนี้น่ะ ปกติแล้วห่างพ่อห่างแม่บ่ได้ พ่อแม่ยังพาอาบน้ำอาบในอาบน้ำด้วยตนเองยังบ่ได้ซ้ำ พ่อแม่แต่งอยู่ครัวกิน ไปไสมาไสกับพ่อแม่ไปส่ง พ่อแม่ซ้อนรถเอาไปนำ คันถ้าครอบครัวเขาพอมีอยู่มีกิน เขาคงบ่ปล่อยลูกเขาอายุวัย 9 ปี มาระหกระเหินนำวงหมอลำดอก ข้อยเชื่อว่าครอบครัวเขาก็คงจะทุกข์ยากขาดเขิน แต่บังเอิญน้องน้อยคนนี้มีความสามารถในการร้องการลำ อยากเป็นคนโด่งคนดังในเวที อยากมีเงินมีคำคือกันกับเอื้อยอาอาย จึงเดินตามฝันในวัย 9 ปี งานนี้เด็กคนนี้จะไปถึงฝั่งฝันหรือบ่ มันก็ขึ้นกับพ่อๆ แม่ๆ ที่ให้โอกาส และขึ้นกับทุกคนที่เข้ามาซัพพอร์ตเนาะ บ่ว่าจะเป็นโอนมาลัยให้ บ่ว่าจะเป็นกดไลค์กดแชร์ข่าวๆ เกี่ยวกับน้องคนนี้ แม้ขนาดอาอายก็ยังเปิดโอกาส อาอายก็ยังอุ้มชูช่วยเหลือ แล้วพวกเจ้าในฐานะที่ FC เสียงวิหค FC อาอาย พากันเลื่อนผ่านได้บ่ ต้องพากันกดไลค์กดแชร์ได้ท่านผู้ชม FC แฟนคลับเอ้ย ก็ขอฝากฝังอีกคลิปหนึ่งก็แล้วกัน น้องใหม่ไต่ดาว น้องเหมยจากอลังการโชว์ มาติดตามเบิ่งว่าชีวิตการเดินทางอยู่ในแวดวงหมอลำ น้องคนนี้จะเดินทางไปฮอดไกลส่ำใด เฮาต้องให้กดไลค์กดแชร์ช่องนี้เอาไว้ จะติดตามอย่างใกล้ชิด สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี